హాయ్ ఫ్రెండ్స్, ఆర్ఆర్బీ ఎన్టీపీసీకి సంబంధించి టైపింగ్లో ఇష్యూస్ అయితే ఉన్నాయని, దానికి సంబంధించి రీషెడ్యూల్ ఆర్ రీ ఎగ్జామ్ గురించి అడిగారు కదా, దానికి సంబంధించిన ఒక కొత్త అప్డేట్ అయితే ఈరోజే మనకి వచ్చేసింది. ఇది అఫీషియల్ అప్డేట్. సో అప్డేట్ ఏంటి అన్నీ డీటెయిల్గా చూద్దాం. ఇప్పుడు మనం బెంగళూరు వెబ్సైట్లో అయితే ఉన్నాం. సో ఇక్కడ మీరు క్లియర్గా చూడొచ్చు, నోటీస్ ఆన్ సిబిటిఎస్టి రీషెడ్యూల్, అంటే టైపింగ్ టెస్ట్కి సంబంధించి రీషెడ్యూల్ అవుతున్నట్టు నోటీస్ అయితే వచ్చింది. ఓకే, సో ఆ నోటీస్ అయితే ఇదే. దీని గురించి మాట్లాడదాం. ఫస్ట్ థింగ్, అసలు ఇష్యూ ఏంటంటే, మనకి అఫీషియల్ నోటిఫికేషన్స్ ఇప్పటిదాకా రైల్వేలో టైపింగ్ టెస్ట్కి ఎప్పుడు ఉండేది, అండ్ క్లియర్గా మెన్షన్ చేసింది ఏంటి, మనకి 300 వర్డ్స్ మినిమం మనకి పారాగ్రాఫ్ ఉంటుంది. ఆ పారాగ్రాఫ్ 300 వర్డ్స్ని మనం కరెక్ట్గా చూసుకుంటే 1500 కీ స్ట్రోక్స్ ఉంటాయన్నమాట. ఓకే, సో ఈసారి ఏమని ఇచ్చారు, మనకి కంప్లీట్గా ఆ పారాగ్రాఫ్ని ఖచ్చితంగా మొత్తం టైప్ చేయాల్సిందే, లేకపోతే ఫెయిల్ అవుతారు అన్నట్టు ఇచ్చారు కదా. అయితే ఇప్పుడు మనకి ఇష్యూ ఏమొచ్చిందంటే, ఒరిజినల్ ఎగ్జామ్లో యాక్చువల్గా 1500 పారాగ్రాఫ్ ఇవ్వకుండా అరౌండ్ 1700 అలాగైతే ఇచ్చారంట కీ స్ట్రోక్స్. సో ఎవరైతే ఇష్యూ ఫేస్ చేశారో వాళ్ళ కింద అయితే కామెంట్ చేయండి. సో ఇక్కడ మనకి 1500 రావాల్సింది 1700 అంటే ఖచ్చితంగా ప్యానిక్ అవుతారు. ఏంటి, మనం ఎప్పుడు కొట్టే స్పీడ్ మీద ఇంకా ఎందుకు ఎంత మిగిలిపోయింది, ఇట్లా వర్రీ అవుతూ ఇంకా ఎక్కువ మిస్టేక్స్ జరుగుతాయి. సో ఇటువంటి ఇష్యూస్ అయితే వచ్చినాయి టైపింగ్ టెస్ట్కి సంబంధించి. అయితే ఇది మనకి ఎవరెవరు ఈ ఇష్యూ ఫేస్ చేశారు ఏంటి, దీని మీద మీ ఒపీనియన్ అన్నది కామెంట్ చేయండి. ఎందుకంటే మనం హెల్త్ ఇష్యూస్ వల్ల మధ్యలో వీడియోస్ అయితే చేయలేకపోయాం అనమాట. మనం యాక్చువల్గా చాలా వీడియోస్ ప్లాన్ చేసుకున్నాం ఈ గ్యాప్లో, బట్ అది రాలేదు. ఓకే, బట్ ఇప్పటి నుంచి అయినా మనం ఇంకా రెగ్యులర్గా చేస్తాం కాబట్టి, సో మీ ఇష్యూస్ అసలు ఏంటి ప్రాపర్గా అన్నది కింద అయితే కామెంట్ చేయండి. ఇప్పుడు ఈ అప్డేట్లో ఏం చెప్పారన్నది చూద్దాం. ఓకే, ఇక్కడ 5/05/2024కి ఆప్షన్ ఫర్ రీషెడ్యూలింగ్ అన్నది ఇస్తున్నారంట. ఎవరైతే 28 డిసెంబర్న అటెండ్ అయ్యారో వాళ్ళకి రీషెడ్యూల్ మళ్ళీ సిబిటిఎస్టి పెడతారంట. దానికి రీషెడ్యూల్ అవటాక ఆప్షన్ మీరు పెట్టుకోవచ్చు అంట. ఓకే, సో కిందకి వెళ్తే ఒక్కొక్క పాయింట్ చూడొచ్చు. రిప్రజెంటేషన్స్ హ్యావ్ బీన్ రిసీవ్డ్ ఫ్రమ్ మెనీ క్యాండిడేట్స్, చాలా క్యాండిడేట్స్ నుంచి రిప్రజెంటేషన్స్ అయితే వచ్చాయంట. దేర్ పర్ఫార్మెన్స్ గాట్ ఇంపాక్టెడ్ ఇన్ అన్ ఎఫర్ట్ టు కంప్లీట్ ద పారాగ్రాఫ్. ఆ పారాగ్రాఫ్ కంప్లీట్ చేసే పనిలో మనకి చాలా ఎఫర్ట్స్ అన్నవి ఇంపాక్ట్ అయినాయి. ఎందుకంటే ఆబ్వియస్గా మనం 1500 అని మీరే చెప్పారు, ఒక పారాగ్రాఫ్ 1500 ఉంటాయి అన్నట్టు, అండ్ అది ఖచ్చితంగా కొట్టాలని కూడా చెప్పారు. బట్ మీకు 1700 ఇచ్చారంటే అక్కడ మొత్తం మారిపోతుంది కదా. మీకు క్వాలిఫికేషన్ చెప్పిన దానికన్నా ఎక్కువ ఇవ్వటం వల్ల చాలా ఇంపాక్ట్ అయితే ఉంటుంది. ఎందుకు అవ్వలేకపోతున్నాం అని ప్యానిక్ అయ్యి ఇంకా ఎక్కువ మిస్టేక్స్ చేస్తారు. సో అవైతే విన్నారంట. తర్వాత హౌఎవర్ డ్యూ టు ద అబోవ్ ఇష్యూ ఇట్ హ్యాస్ బీన్ డిసైడెడ్ టు గివ్ ఆప్షన్ టు క్యాండిడేట్స్. సో దీన్ని బట్టి ఏం డిసైడ్ చేశారంటే, ఇది విన్నాక ఒక ఆప్షన్ అనేది క్యాండిడేట్స్కి ఇస్తారంట, హూ ఆర్ ప్రజెంట్ డ్యూరింగ్ సిబిటిఎస్టి. అయితే ఇది అందరికీ కాదు, ఆల్రెడీ ఇంతకుముందు టైపింగ్ టెస్ట్కి ఎవరైతే అటెండ్ అయ్యారో వాళ్ళకి. ఓకేనా, December 28 అని జరిగింది కదా, దానికి అపీర్ అయిన వాళ్ళకి ఆప్షన్ అయితే ఇస్తారు. రీషెడ్యూల్డ్ సిబిటిఎస్టికి కావాలంటే మీరు అప్లై చేయొచ్చు, అంటే ఆప్ట్ చేసుకోవచ్చు. ఇఫ్ క్యాండిడేట్స్ ఆప్ట్ ఫర్ రీషెడ్యూల్డ్ సిబిటిఎస్టి, మీరు ఇప్పుడు ఒకసారి ఆప్ట్ చేసుకున్నారు అనుకోండి మళ్ళీ రాస్తామని, దెన్ మీరు ఆల్రెడీ ఇంతకుముందు రాసింది ఎవాల్యుయేట్ చేయరు. ఓకే, కొత్తగా రాసేదాన్ని మాత్రమే పర్ఫార్మెన్స్ దాని బేస్డ్గానే జడ్జ్ చేస్తారు, అండ్ మెరిట్ కూడా అదే చూస్తారు. అంటే బేసిక్గా మీరు ఫస్ట్ బాగా రాశారు అనుకోండి, రీషెడ్యూల్డ్కి ఆప్ట్ చేసుకోక్కర్లేదు. ఓకే, ఒకవేళ ఫస్ట్ది మీకు బాగా రాలేదు, మీకు ఏమైనా ఇష్యూస్ వచ్చాయంటే ఆప్ట్ చేసుకోవచ్చు. ఓకే, అప్పుడు దీన్ని చూడరు, దీన్ని మాత్రమే కన్సిడర్ చేస్తారు. అయితే ఆప్ట్ చేసుకోవాలంటే ఫర్ రీషెడ్యూల్ సిబిటి విల్ హ్యావ్ టు లాగిన్ టు ద లాగిన్ పేజ్కి అయితే మీరు లాగిన్ అయితే అవ్వాలి. అక్కడ ఫర్ విచ్ లింక్ విల్ బీ ప్రొవైడెడ్ సెపరేట్లీ, అక్కడ సెపరేట్గా లింక్ అయితే ఇస్తారంట మీరు ఆప్ట్ చేసుకోవడానికి. అండ్ ఆ ప్రాసెస్ కూడా కావాలి అనుకుంటే కూడా కామెంట్ చేయండి, ఒకవేళ వచ్చిన తర్వాత మనం దాని మీద కూడా చేద్దాం. అండ్ ఇక్కడ చాలా ఇంపార్టెంట్ పాయింట్ ఇది చూడండి. ఇఫ్ ఎ క్యాండిడేట్ ఆప్ట్ ఫర్ రీషెడ్యూల్డ్ సిబిటిఎస్టి, మీరు ఆప్ట్ చేసుకున్న తర్వాత మాత్రం ఖచ్చితంగా సెకండ్ది అటెండ్ అయితే అవ్వాల్సిందే. ఒకవేళ మీరు ఆప్ట్ చేసుకుని సెకండ్ది రీషెడ్యూల్ దానికి అటెండ్ అవ్వకపోతే మిమ్మల్ని యాబ్సెంట్ కింద కన్సిడర్ చేస్తారు. ఇది చాలా ఇంపార్టెంట్. ఆప్ట్ చేసుకుంటే మీకు ఇంకా ఫస్ట్ది వ్యాలిడ్ కాదు, మీరు రీషెడ్యూల్ అయింది అటెండ్ అవ్వాల్సిందే. అండ్ డేట్ అండ్ టైము మళ్ళీ ఇన్ఫామ్ చేస్తామంటున్నారు. సో ఇది ఈరోజే వచ్చిన కొత్త అప్డేట్.
అండ్ సైకోమెట్రీ టెస్ట్కి సంబంధించి అయితే ఎటువంటి ఇష్యూస్ ఎవరు అయితే మెన్షన్ చేయట్లేదు. అండ్ దాని మీద కూడా ఎలా రాశారు ఏంటి అన్నది కింద అయితే కామెంట్ చేయండి. సో ఎవరి ఇష్యూస్ ఏంటి అన్నది మనకి తెలుస్తుంది. అప్డేట్ అయితే ఇది. మీలో ఎంతమంది మళ్ళీ రీషెడ్యూల్ అయిన దానికి అటెండ్ అవ్వాలనుకుంటున్నారు అన్నది కూడా కామెంట్ అయితే చేయండి. అండ్ మనం ఆల్రెడీ ఫ్రీ కరెంట్ అఫైర్స్ నవంబర్ది కూడా కంప్లీట్ చేసాం. అండ్ డిసెంబర్ మంత్ అయిన తర్వాత డిసెంబర్ది వస్తుంది. ఎవ్రీ మంత్ అవగానే కరెంట్ అఫైర్స్ వస్తూ ఉంటాయి కదా, సో అవి మనం పోస్ట్ చేస్తాం. దానికి సంబంధించి ఫ్రీ పీడిఎఫ్స్ మన యాప్లో ఇట్లా కరెంట్ అఫైర్స్ అని మీకు కనిపిస్తుంది, అక్కడి నుంచి డౌన్లోడ్ చేసుకోవచ్చు. డౌన్లోడ్ చేసుకోవాలనుకుంటే కింద డిస్క్రిప్షన్లో మన యాప్ లింక్ ఉంటుంది. యాప్లో రిజిస్టర్ అయ్యి ఫ్రీగా మీరు మన కరెంట్ అఫైర్స్ కావచ్చు, గ్రూప్ డి స్పెషల్ కావచ్చు, ఎన్టీపీసీ స్పెషల్ కావచ్చు, ఫ్రీగా ఇవన్నీ యూజ్ చేసుకోవచ్చు. అండ్ సబ్జెక్ట్ వైజ్ మీకు ఫిజిక్స్ కావాలన్నా, కెమిస్ట్రీ కావాలన్నా, ఫిట్టర్ సంబంధించింది కావాలన్నా, గ్రూప్ డి ఫుల్ కోర్స్ కావాలన్నా చాలా చాలా తక్కువ ప్రైస్కి అవైలబుల్గా ఉంటుంది. ఓకే, ఇప్పుడు ఈ ఎన్టీపీసీ అనే కాదు, ఫర్దర్గా జరుగుతున్న అన్ని ఎగ్జామ్స్కి 2026లో రాబోయే ఎగ్జామ్స్ కూడా ఉపయోగపడుతుంది. డెఫినెట్గా చెక్అవుట్ అయితే చేయండి. చాలా తక్కువ ప్రైస్కి మీకు అన్ని సబ్జెక్ట్స్, జనరల్ సైన్స్ కావచ్చు, రీజనింగ్, మ్యాథ్స్ అన్నీ దొరుకుతాయి. ఏఎల్పి ఫుల్ కోర్సు, టెక్నీషియన్ 3 ఫుల్ కోర్సు అన్నీ ఉంటాయి. బేసిక్ సైన్స్ అండ్ ఇంజనీరింగ్ కూడా ఉంటుంది. తీసుకోవాలి అనుకుంటే కింద డిస్క్రిప్షన్లో లింక్ చెప్పాను కదా, మన యాప్ని డౌన్లోడ్ చేసుకోండి, అక్కడ తీసుకోవచ్చు. కూపన్ కోడ్ SARA అని వాడండి, ఎక్స్ట్రా 10% డిస్కౌంట్ అయితే వస్తుంది. అండ్ గ్రూప్ డి కూడా నోటిఫికేషన్ అయితే మనకి రాబోతుంది కదా, దానికి చాలా చాలా ఉపయోగపడుతుంది. అండ్ అదొకటే కాదు, ఏఎల్పి కానీ టెక్నీషియన్ కానీ అన్నిటికీ ఉపయోగపడుతుంది. డెమోస్ చూడండి. ఇందులో క్లాస్ చెప్పిన నేను కానీ మన టీం కానీ రైల్వే జాబ్స్ క్లియర్ చేసిన వాళ్ళు, మోస్ట్ ఆఫ్ ద పీపుల్ మల్టిపుల్ జాబ్స్ కూడా క్లియర్ చేసిన వాళ్ళు ఉన్నారు. సో ఒకసారి చెక్ చేయండి, మీకే అర్థమవుతుంది. సో ఆ లెవెల్ కంటెంట్ మీకు దొరుకుతుంది. పర్టికులర్గా నా గురించి చెప్పాలంటే నేను ఏఎల్పి టెక్నీషియన్ క్లియర్ చేశాను, అలాగే ఎన్టీపీసీ క్లియర్ చేశాను. మీరు కూడా అదే విధంగా క్లియర్ చేయాలనుకుంటే తప్పకుండా తీసుకోవడానికి ట్రై చేయండి. నేనైతే హైలీ రికమెండ్ చేస్తాను. అండ్ ఇటువంటి అప్డేట్స్ని వెంటనే తెలుసుకోవాలనుకుంటే మన ఎగ్జామ్ ట్రిక్స్ టెలిగ్రామ్ అండ్ వాట్సాప్ ఛానల్ లింక్స్ కింద డిస్క్రిప్షన్లో ఇస్తాను, జాయిన్ అవ్వండి. ఏమైనా అప్డేట్స్ ఉంటే అక్కడ నేను మీకు పోస్ట్ చేస్తాను. అండ్ నా ఇన్స్టాగ్రామ్ ఐడి అండ్ లింక్ కింద డిస్క్రిప్షన్లో ఉంటుంది, మీరు అక్కడి నుంచి నన్ను ఫాలో అవ్వాలనుకుంటే ఫాలో అవ్వచ్చు. అండ్ ఇప్పుడు మీకు ఎండ్ స్క్రీన్లో ఈ ప్లేలిస్ట్ అన్నది ఇస్తాను, ఖచ్చితంగా చూడండి. అన్ని ఎగ్జామ్స్కి, రైల్వే అనే కాదు, సెంట్రల్ గవర్నమెంట్ సంబంధించిన అన్ని ఎగ్జామ్స్కి ఉపయోగపడుతుంది. నవంబర్ మంత్ చాలామంది ఇంకా కంప్లీట్ చేయలేదు, రీసెంట్గానే మనం పోస్ట్ చేసాం, ఒకసారి చెక్అవుట్ అయితే చేయండి. చాలా తక్కువ టైంలో మీకు చాలా మ్యాటర్ అన్నది కవర్ అవుతుంది. వెరీ వెరీ ఇంపార్టెంట్. గ్రూప్ డి అంటే మీరు కామెంట్స్ చూడొచ్చు, మన కరెంట్ అఫైర్స్ వీడియోస్ సంబంధించిన కింద కామెంట్స్ చూడండి, ఎంత ఉపయోగపడాయి అనేది వాళ్ళే మెన్షన్ చేస్తున్నారు. సో వీటిలోంచి 10 క్వశ్చన్స్, 12 క్వశ్చన్స్ ఇట్లాగా మల్టిపుల్ 15 క్వశ్చన్స్ ఇట్లా వచ్చిన వాళ్ళు కూడా ఉన్నారు. అంటే 15 మార్క్స్, ఓకే, 20 మార్క్స్ అంటే 20 క్వశ్చన్స్లో 15 క్వశ్చన్స్ వచ్చినాయి అంటే చాలా బాగా వచ్చినట్టే కదా. అండ్ మీరు రెగ్యులర్గా ఫాలో అవ్వండి, మీకు డెఫినెట్గా ఉపయోగపడుతుంది. ఈ ప్లేలిస్ట్ ఇస్తాను, తప్పకుండా చూడండి, అన్ని ఎగ్జామ్స్కి ఉపయోగపడుతుంది. ఓకే, అండ్ మీకు నెక్స్ట్ ఏ టాపిక్ మీద వీడియో కావాలి అన్నది కింద కామెంట్ చేయండి, దాని మీద వీడియో అయితే చేస్తాను. అండ్ ఈ వీడియోని లైక్ చేసి మీ ఫ్రెండ్స్కి షేర్ చేయడం అస్సలు మర్చిపోవద్దు. కొత్త వాళ్ళు అయితే సబ్స్క్రైబ్ చేసుకుని బెల్ ఐకాన్ని ఆల్లో పెట్టుకుని ఉంచుకోండి, ఇటువంటి మంచి మంచి వీడియోస్ వస్తూ ఉంటాయి. సో ఫైనల్గా ఈ వీడియోకి ఇంతకైతే ఇలాంటి మంచి మంచి వీడియోస్ ముందుకు మళ్ళీ వస్తాను. అంతవరకు సైనింగ్ ఆఫ్ తేజస్.